సోమరుల వైభవంగా శ్రీ వల్లి దేవసేన సుబ్రహ్మణ్య స్వామి వారి ఊరేగింపు జరిగింది. సోమల సమీపంలోని బంగారు తిరుతని కొండపై ఉన్న ఆలయానికి నూతనంగా గాలి గోపురం నిర్మించారు. అలాగే ధ్వజస్తంభం ఏర్పాటు చేశారు. ఈ సందర్భంగా 3 రోజుల పాటు గణపతి హోమం, గాలి గోపురం ప్రారంభం, ధ్వజస్తంభం ప్రతిష్టాపన శాశ్వతంగా నిర్వహించారు. పూజలను పురస్కరించుకుని శుక్రవారం రాత్రి నెమలి వాహనంపై శ్రీ వల్లి దేవసేన సమేత సుబ్రహ్మణ్య స్వామి సోమల పురవీధుల్లో ఊరేగింపు చేశారు.